여러분 안녕하세요. 식감 좋은 영어 학습 아상영어입니다. 오늘은 39번을 한번 보도록 할게요. 뭐뭐 중에서 모든 의학적 성취들 중에서 1960에 S가 붙으면 연대라고 해석을 하세요. 1960년대의 모든 의학적 성취들 중에서 가장 널리 알려진 것은 더 노우는요. 예, 더 플러스 형용사가 추상명사가 되었기 때문에 단수 취급 was를 쓴 겁니다. 가장 널리 알려진 것은 최초의 심장 이식이었습니다. 근데 이 최초의 심장 이식은 행해졌어요. 수행되어졌어요. 누구에 의해서? 사우스 아프리카의 외과 의사인 크리스티언 버널드에 의해서요. 1967년에. 다시 한번 정리할게요. 1960년대 모든 의학적 성취들 중에서 가장 널리 알려진 것은 최초의 심장 이식이었는데 그 최초의 심장 이식은 1967년 사우스 아프리카의 외과 의사인 크리스티언 버널드에 의해 수행되어졌습니다. 18일 후에 그 환자의 죽음이 약화시키지는 않았대요. 도즈는 사람들이라고 보면 돼요. 사람들의 정신 또는 사람들의 사기를 약화시키지 않았대요. 이 사람들이 누구냐? 환영했던 사람, 새로운 시대의 의학. 그러면 의학의 새로운 시대를 환영했던 사람들의 사기를 약화시키지 않았다. 다시 한번요. 18일 후에 그 환자의 죽음이 의학의 새로운 시대를 환영했던 사람들의 정신, 즉 사기를 약화시키지 않았습니다. 됐죠? 능력이죠. 어떤 능력이냐면 수행할 수 있는 능력, 심장 이식을 수행할 수 있는 그 능력은 관련이 있었어요. 연관되어 있었어요. 관련되어 있었죠? 인공호흡기의 개발과 관련되어 있었대요. 근데 이 인공호흡기가 무엇이냐? 이 인공호흡기는 도입되어졌던 거죠. 병원에 1950년대 병원에 도입되었던 것이래요. 다시 한번요. 심장 이술을 수행할 수 있는 그 능력은 인공호흡기의 개발과 관련이 있었는데 이 인공호흡기는 도입되었던 거예요. 병원에 1950년대. 인공호흡기는 많은 생명을 구할 수 있었지만 이제 not all은 모두가 그런 것은 아니다. 이렇게 보는 거예요. 그러면 여기 이제 심장이죠. 심장이 계속해서 뛰었던 모든 사람들이 다른 중요한 기능들을 회복하는 것은 아니었습니다. 절반만 부정하세요. 50%는 회복을 했고 또 50%는 회복하지 않았다. 이렇게 정리하시면 됩니다. 마지막 한번 정리할게요. 인공호흡기는 많은 생명을 구하긴 했지만 심장이 계속해서 뛰는 모든 사람들이 어떤 다른 중요한 기능을 회복하는 것은 아니었습니다. 어떤 경우에 그들의 뇌는 멈췄어요. 완전히 기능하는 것을 멈추었습니다. seize는 to 부정사가 나와도 동명사가 나와도 의미가 동일하기 때문에 to function을 써도 되고 functioning을 써도 됩니다. 그 다음에 이 문장은요, 인식입니다. The realization과 대절 전체 여기까지가 동격을 이루어요. 그럼 동격에 대해서는 관계대명사 which를 쓸 수 없다라는 것만 정리하시면 돼요. 여기도 마찬가지예요. 동격에 대해서는 관계대명사 which를 쓰지 못한다는 것만 알아두세요. 인식인데 어떤 인식이냐? 그런 환자들이 이제 뇌가 완전히 기능을 멈춘 그 환자들은 장기의 원천, 즉 장기의 공급자가 될 수 있다. 이식을 위한 장기의 공급자가 될 수 있다. 누가요? 그러한 환자들은 바로 윗문장의 뇌가 멈춘 환자들이죠. 다시 한번요. 그러한 환자들이 이식을 위한 장기의 공급자가 될 수 있을 것이라고 하는 인식은 lead to는 어디로 이어지다예요. 이어졌습니다. setting up은
그렇죠. 그 설립이죠. 설립. 하버드 뇌사위원회의 설립으로 이어졌고요. 또 led to 이렇게 병렬 구조가 됩니다. 또 이어졌어요. 그 하버드 뇌사위원회의 권고로 이어졌습니다. 이 권고가 무엇이냐? 그렇죠. 대절 전체가 권고를 나타내는 동격이에요. absence는 부재잖아요. 없는 것. 모든 식별 가능한 중추신경계 활동의 부재는 될 수 있습니다. 새로운 기준. 죽음을 위한 새로운 기준이 될 수 있습니다. 정리되나요? 다시 한번요. 그것의 권고로 이어졌는데 모든 식별 가능한 중추신경계의 활동의 부재. 모든 식별 가능한 중추신경계가 죽어 있는 걸 말하는 거죠. 부재는 죽음, 사망의 새로운 기준이 될 수 있다라고 하는 그 위원회의 권고로 이어지게 되었습니다. 마지막 정리 한 번만 더 할게요. 그러한 환자들이 이식을 위한 장기의 공급자가 될 수 있을 거라는 인식이 이어졌죠. 하버드 뇌사위원회의 설립으로 이어졌고 또 하버드 뇌사위원회의 권고로 이어졌어요. 모든 식별 가능한 중추신경계 활동의 부재가 사망에 대한 새로운 기준이 되어야만 한다라고 하는 권고로 이어지게 되었습니다. 그리고 그 권고는 그 이후로 has been adopted, 채택되어졌다는 거죠. 받아들여졌습니다. 약간의 수정과 더불어 거의 모든 곳에서. 네, 여기까지 공부한다고 고생 많으셨고요. 이 영상이 여러분들에게 도움이 되었다면 추천하기 또는 구독하기 눌러주시면 고맙겠습니다. 감사합니다.